โอเคจังไงนี่ยังต่อไม่เรียนยืนแต่ตัวหน่วยงานกรรมที Microsoft Word มาดองเตี้ยเอาเนี่ยเราคนนี้นั่งศึกษาแต่เลยแทบตีปีคือแทบนัดได้ยังมันเลือกโยก shape word art มองอย่างนี้ฉันในขนม shape เป็น word art นี่คือยังมีลมหัดจมูกปีไกลๆเด้คือลมหัดที่มวยคือการปลาพลังมวยนี่คือปลา shape ในทางปัจจุบันนี่คือยังปลา shape ในทางขนมนี่คือยังดังไงคือยังปลา watermark ให้ในลมหักมวยเทียนนู้คือยังปลาเทบอลรวมรวมเล็กแต่เลือกการปลาเทบอลการปลาในเชฟเออตามปัดลมหักมวยนี่คือปลารวมมันตามปัดปลาแต่มวยที่บ้านเลยจะมันมาลมหักมวยนี่กับบ้านเลยตอนนี้พูดอันนี้คือโดยตะเคียนจะมวยหน้ามวยนี่อัดเข้าเนียนนานาเถอะการทัวร์แต่มวยจังไรนี่ก็โอเคอันนี้คือเลือกแรงเอาแต่ไหนนะเงียบไปตอนนี้คิดแซ่บบอกอะไรนังไงก็ทัวร์ครูไปตกชนะได้ยังทัวร์พลองตกอะไรใส่ยังอาชัยโมดในบทบาทเอ้ยโมดนี่จำไรละอ๋อมวยจองทำเมียอะไรกันสุ่มในตอนนี้ต้องใช้ดาสุ่มตีในตอนนี้อเมียนสุ่มตียังยังเปลี่ยนยังเลือกยออเมียนสุ่มมาใหญ่มันแข็งไงนั่นยังเปลี่ยนตลุ่มหัดที่ตัดงานลุ่มอัดกันเลยไอ้แกกระดาษมีนั่นก็คือกระดาษเล็กโจมาเพกเลยเอาเอาสุ่มยอปิชายสุ่มทุกสายที่ตัดยอเองพอยorientation ประโยค talent scape ហើយទំហំត្រូវយក100ដើម្បីស្រួលក្នុងការធ្វើនឹងមើលហើយធ្វើការ control v លើឯកសារផងយើងនឹងមកវាអត់ចេញទេសូមម្ដងទៀតមកស្ដាមយកពាក្យ p image control v បើវាមិនចេញដដែលគឺយើងដឹងហើយគឺ save យកវាទុកនៅក្នុង picture យើងដាក់ថា shapeដាក់ឈ្មោះវាទៅមិនដាក់កហីទេហើយការងារទី2យើងដាក់ shape 2មួយទៀតនេះ save ទុកការ save ឯកសារទុកមាន shape shape 1ឥឡូវខ្ញុំទៅយក shape យកមកចូលនៅក្នុង folder ចាំសួរពីក្រោយណាអឺមើលបន្តិចខ្ញុំទាញទៅយកតម្លាក់ចូលនៅក្នុងនេះមកស្ដាំអឺទាញតម្លាក់បែបហ្នឹងវាចង់คล้ายទៅជារូបភាពអឺនេះអញ្ចឹងមើលខ្ញុំម្ដងទៀតโอเคนี่บัญชีรูปเพียบธรรมดาเยื่ออัดคืนนี่ยอรับแท็กในแข่งเลยไปนะโดยคณีติยอรับแท็กแข่งกล้ากับบ้านในมาสดามเลยตะมวยติอัดข้อคณีติอะไรยังมือพลองตอกนั่งเต้ยอมอันใหญ่ไอ้จราจรแต่ตัวไอ้พลองนั่งไอ้ยอแต่กูโก้เลยซอคือเรียบบ้านในครัวไอ้จังวอเตอร์แมทคือยอมโจลตะการตีตังดีไซน์ยอเปียวอเตอร์แมทខ្ញុំតបោះ logo នៅឲ្យអ្នកនរគ្នាហើយខ្ញុំយកអ្នកនរគ្នាអាចយកជាអក្សរបានខ្ញុំយក custom watermark មកអ្នកនរគ្នាដូរ mode ព្រោះយើងចេះដាក់ហើយអារូបភាពហ្នឹងអញ្ចឹងយើងដូរ mode ដាក់ជាអក្សរវិញម្ដងយក tag watermark យើងរើសភាសាយើងចាំបានហ្វុនខ្មែរយើងយក tag របស់យើងសរសេរថាយ៉ាងម៉េចយើងដាក់ tag របស់យើងដាក់ថាហាមថតចំឡងឬមកដាក់ឈ្មោះរបស់យើងតែម្ដងក៏បានដែរក្រុមហ៊ុនអីចឹងទៅណាក្រុមហ៊ុនហេងថងអីចឹងចុះហើយនេះគឺជា font ដែលយើងប្រើជ្រើសរើសយើងប្រើខ្មែរ OS មូលាយយើងវាយ font មកខ្មែរ OS មូលហើយ CAT ហើយយើងប្រើ size auto ទៅហើយនេះគឺ font ដែលវាដិតវាហាងបានប្រអីអូតូម៉ាទិកគឺពណ៌ផេះផេះចេះបើយើងរើសគឺវាចេញពណ៌ផ្សេងយើងយកអូខេមកយើងឃើញហើយនេះនៅខាងក្រោយដាក់ថាក្រុមហ៊ុនហុងហេងនឹងគឺជាការប្រើនៅ text ជំនួសនៅរូបភាពណាណាយើងធ្លាប់ឃើញឯកសារខ្លះគឺអញ្ចឹងហើយហើយបើយើងចង់ប្រើរូបភាពដូចហ្នឹងគឺយើងចូល watermark remove ចោលសិនចូលម្ដងទៀតដែលសារយើងចំពោះឈរលើរូបភាពយកឲ្យយើងដាក់ watermark ទេយើងចូល watermark ម្ដងទៀតយក custom watermark យើងយក picture select picture ហើយធ្វើការ browse ទៅរកទីតាំងនៃ logo ផងយើងយើងដាក់មកវានឹងចូលហើយបើសិនជាយើងចង់កំណត់ទំហំណាសួរខ្ញុំនេះគឺទំហំហើយបើយើងយក auto គឺវារៀបចំឲ្យយើងឲ្យស្អាតបើយើងដោះ text ទេគឺច្បាស់ text តែច្បាស់ text អត់ស្អាតទេអញ្ចឹងសូមកំណត់ text អីហើយយក okay តែម្ដងមកនេះនេះគឺជា watermark អ្នកនរគ្នាប្តេកខ្លួនមើលបន្តិចទៅឃើញហើយអូខេអញ្ចឹងនេះគឺការដាក់ watermark ខ្ញុំនិយាយតែប៉ុណ្្នឹងទេពីព្រោះនៅក្នុងការងារនេះគ្មានអ្វីសំខាន់ទេ
ឥឡូវវាចូលគឺខ្ញុំប្រើ shape ខ្ញុំប្រើ shape ហើយខ្ញុំយក shape ជាសញ្ញារុញចូលបែបនេះហើយចុះវាមាន2ជាន់ធ្វើយ៉ាងម៉េចការដែលវាមាន2ជាន់គឺយើងត្រង់តែធ្វើការចូលទៅកាន់ shape fill shape fill គឺបំពេញពណ៌ខាងក្នុងខ្ញុំបំពេញពណ៌ធ្វើជេបំពេញពណ៌ខាងក្រៅខ្ញុំបំពេញពណ៌ពណ៌អីដូចជាសឬមួយក៏ពណ៌អីផ្សេងក៏បានដែរបើយើងអត់ចង់នេះក៏បានទុកចោលទាំងហ្នឹងបាច់ដាក់ឯងប៉ុន្តែយើងដាក់វាជា 3D នេះឃើញទេវាជា 3D ចូលមកយើងមិនចាំបាច់បំពេញ shape outline ទេបើយើងចង់បានក្រហមទៀតយើងដាក់ក្រហមហើយបើយើងចង់បានក្រហមឲ្យក្រាស់បន្តិចយើងយក wig ដាក់ឲ្យក្រាស់បន្តិចនេះគឺ mode ហើយយើងសរសេរមកស្ដាំពីលើយកពាក្យថា attach ហើយសរសេរអក្សរមកទ្វាយើងត្រូវដូរ font ដូរអីដូរពណ៌ឲ្យផងវាចូលហើយយើងដូរ font ដូរអីទៅតាមហ្នឹងតែខ្ញុំអត់ដូរទេហើយតុកគ្រូតុកសិស្សនេះគឺយើងធ្វើដូចគ្នាអត់ខុសគ្នាទេខ្ញុំបញ្ចូលបន្តិចហើយទៅធ្វើដល់ខ្លួនឯងអឺហត្ថលេខាមិនបាច់ដាក់ក៏បានដែរបើយើងកាត់ក៏កាត់មកចូលហត្ថលេខាចាំដាក់ទៅណាឥឡូវអារូបខាងក្រោមនេះអារូបតុកមួយមួយនេះយើងធ្វើយ៉ាងម៉េចដាក់ចូលកើតអារូបតុកហ្នឹងគឺយើងយក insert shape ហើយយកអារូបនេះអ្នកទាំងនេះគូសវាមួយមកឧបណ្ណអ្នកទាំងនេះដោះពណ៌ខាងក្នុងវាចោលអ្នកទាំងនេះឬវាពណ៌ខាងក្រៅវាសុំយកពណ៌ខាងពណ៌ខ្មៅវាបានមួយយើងឈប់ពីលើវា control c control v វាបាន2ហើយយើងចុចតម្រៀបវាឲ្យកោជើងគ្នាបើយើងចង់ឲ្យចូលគៀកគ្នាស្រួលគឺអ្នកទាំងនេះចុច arrow key square arrow key សញ្ញាព្រួញឆ្វេងស្ដាំលើក្រោមហ្នឹងសូមចុចឲ្យសញ្ញាព្រួញមកខាងឆ្វេងមកហើយអង្កលអង្កលវាចូលឲ្យវាឃើញអត់តនេះទេទាំងឡើងលើមកប៉ះទៀតចុចព្រួញឡើងលើបន្តិចទៀតមកគឺវាចូលសាច់តែមួយហ៎ពេលដែលវាចូលសាច់តែមួយហើយគឺយើងអូតាមពិតយកល្អយើងមិនគួរធ្វើអញ្ចឹងទេត្រូវមកស្ដាំចឹងមកស្ដាំយកពាក្យ attach ចូលសិនហើយធ្វើការដូរ font ឲ្យស្អាតសិនធ្វើការដូរ font ឲ្យស្អាតសិនចាំយើងនេះហើយសរសេរធ្វើការដូរ font ឲ្យដូរពណ៌ផងដូរមកពណ៌ខ្មៅខ្ញុំសរសេរអឺវាធំពេកអូខេខ្ញុំសរសេរសងពួកវាទៀមទីឲ្យយើងវាយឈ្មោះនៅកន្លែងហ្នឹងគឺជាទីតាំងឈ្មោះអញ្ចឹងយើងត្រូវការប្រិចក្រួង font យើងឲ្យវាសំរម្យអញ្ចឹងនេះអឺវាជាប់អីគេជាប់ដូចជាជាប់ outline អឺខ្ញុំច្រឡំដូរពណ៌ទៅជាអញ្ចឹងទេតែប៉ះឡៃនេះអត់ត្រូវមាន color អីទេនេះដូរពណ៌នេះតែខ្ញុំទៅជឹកច្រឡំវិញហ្នឹងអធិស្ស្រ័យនេះបានអញ្ចឹងមកចាំគិត2 control c control v ហើយទាញវាឲ្យហ្នឹងចុះហេតុអីចាំបាច់ធ្វើអញ្ចឹងចុច arrow key ឡើងលើបន្តិចឲ្យវាត្រូវដើម្បីងាយស្រួលក្នុងការកែឈ្មោះពេលចង់កែឈ្មោះចូលពុកកែឈ្មោះចូលពុកកែឈ្មោះតែម្ដងឬមកក៏យើងទុកតែអក្សរតកូលអីមួយទៅបានហើយយើងទុកតែចាំចោលទៅពេលយើងកែគឺចូលកែឈ្មោះតែម្ដងយើង copy វាច្រើនយើងចុច skip ឲ្យជាប់ចុច crop skip ឲ្យជាប់យកម៉ៅមកចុចលេខនេះយកម៉ៅមកចុចនៅកន្លែងនេះហើយរក្សាម៉ៅឲ្យចេញសញ្ញាព្រួញ4ជ្រុងនេះឲ្យចេញសញ្ញាព្រួញ4ជ្រុងហើយដាក់នៅនេះអត់មានទេដាក់ចុះក្រោមមានដាក់នៅក្រោមអត់មានទេដាក់នៅចំជ្រុងកែនឹងកន្លែងណាក៏មានសញ្ញាព្រួញនឹងដែរអ្នកអា4ទិសណាធ្វើម៉េចឲ្យរក្សាអា4ទិសនឹងឲ្យនឹងចុចម៉ៅខាងស្ដាំមួយវានឹងឃើញពាក្យគ្រប់តែបើអ្នកនរគ្នាដាក់រក្សាអា4ជ្រុងនោះអត់នឹងទេនេះគេអត់មានចេញ4ជ្រុងហ៎ម៉ៅស្ដាំមកអត់មានអីវាអត់ឃើញពាក្យគ្រប់ទេហើយកុំស្រែកធ្វើយ៉ាងម៉េចដាក់ឲ្យចេញ4ជ្រុងបានម៉ៅស្ដាំហើយយកណាគ្រប់សុំចុចម្ដងទៀតណាចុច shift ចុចឡើងនេះមួយសិនចេញ4ជ្រុងហើយចុចឡើងនេះមួយទៀតមានន័យថា2ហ្នឹងត្រូវបានសម្លេចដើម្បីយក2ហ្នឹងបញ្ចូលគ្នាតែមួយហើយម៉ៅស្ដាំនៅក្នុងអា4ជ្រុងហ្នឹងយកពាក្យគ្រប់ហើយយកពាក្យគ្រប់អញ្ចឹងគេបញ្ចូលតែមួយហ៎គេយើងដាក់ម៉ៅពីលើវាយើងអូសទៅវាទៅទាំងស្វេតែម្ដងហើយយើងអាច copy វាបាន control c control v ណាយើងអាច copy វាបានហើយយើង select អានេះទៀតហើយចុច shift អាហ្នឹង control c control v វាថែម2ពីលើទៀតអូខេអញ្ចឹងយើងធ្វើការតម្រៀបវាទៅហើយយើង selectចុច shift បានអាច select បានចុច shift ទៀតយើង select ទាំង4ហ្នឹងតែម្ដងម៉ៅស្ដាំយកពាក្យគ្រប់មួយជាន់ទៀតមានថាគ្រប់ទៅលើគ្រប់អញ្ចឹងសាក្រោចុចលើតែម្ដងមកទាំង4ហ្នឹងអូមកទាំង4ហើយ control c control v មក4ហ្នឹងហើយទាញ4ហ្នឹងមកខាងនេះមួយទៀតណាអូខេអញ្ចឹងយើងអាចសេរីវាបានហើយយើងអាចដូរឈ្មោះ
ดอกปีมือพลองตกถ้ายังไตรไว้ยังไว้ชิมูจดปุ๊บยังไว้จะมาดองเนี่ยแต่ในคือจิพลองตกการเรียพลองตกพลองที่กลายพลองไอเซนเซนนั่งยังอันนี้บานแมนแต่ตกนะแต่ครูย่อมย่อมแมนครูเรียนน้องเธอจะมันจัดการไอ้ถ้ายังไอเรียกอะไรเธอการเรียกอะไรไอ้ดับปีกลางของบานไอเซนเซนนั่นโอเคจังในการงี้นี่ไตรบานจับประปันนั้นย่อมเธอการลุกจ้าไม่จังอะไรเนื้อขนมการงี้นั่งไงการงี้ปีตายมันจะได้ดีมีจังอะไรดีอาจจะมันเมียนดีบอดเมียนที่ย่อมโจลแต่การการงี้ตีปีย่อมลุกเดียวจ้าย่อมโจลระบายการงี้ตีปีพันปุ่ยเยอะคงสุ่มพังแก้วคงโอ้นางไงอับซัวย่อมเหมือนนั่งมัดคุณใจมวยละโอเคสุ่มพังแก้วตอนนั้นตอนบ้านทำไมจังรับประมาณนี้ซุ้มข้างท้ายโจมากันดีไซน์โยเปียเพกบอร์เดอร์ในกระบะวอเตอร์มาร์กโย 3D โยกนะกลายอันนี้โอโจกราวปะหายนี่โอเนี่ยโออันนั้นโจกราวปะหายจีมือซันนี่หายจีเนี่ยมือก็เรียดเวียปีนี้มาตอนนี้ปะหายจีมวยเพียบใบนี้ปีตังต่างอ่ะจีตังต่างอ่ะปีนี้เหมือนตอนนี้จะเอามามวยเพียบใบมายังเคยยายพอแห่งเคเนี่ยก็สมทบแหมเนี่ยมวยนั่งเนี่ยขอมเนี่ยมวยเพียบใบนะขอมาเคเนั่งนี่มือรูเวียพองขมายขมายจะจองจองอ่ะไอ้บัดย้อนย้อนไม่หยอบเส้นกับบ้านเนี่ยมดมากันเนาะก่อนยำโจจะแปลมดนะให้เดินตัวเวียมาบ้านเนี่ยขลังบริจามันปอกเส้นอย่าปอกเส้นมาบอดเลยเทคือจริงปอกเคียวไว้บอสหลังปอกกระหอบอย่าปอกกระหอบมาอะไรเนี่ยบอดโยเทคือเวียปกติปอกเคียวไว้แต่มาฟอกเขียวโอเคเมียนไอทีเด้ลูกครูลูกโก้ฮะคราวยังไงดูพ่อบ้านนะครูอัดบ้านนี่โก้ดามดามนั่นคือครูบ้านนี่บ้านนี่เราเธอจะบ้านยังดูอัดบ้านได้หรอบ้านกลายนั่นคืออัดเมียนกลายดูเถอะประจังดูคือดูวิโคลชอปเนาะได้เคยยำเธอวัดธรรมะนั่งยำเธอปีปอเอาอย่างได้ซาไอได้ซาแต่ในดอวัดบ้านยังเธอปีโปรเอาแต่มาดองขมายมวยต่อมวยเนี่ยประจำวันขมายยกเนี่ยไอ้ยังดาวีมารอยเพียร้อยยังดาวีดัดยังด่าในใจดัดนะเนี่ยอันนี้มารอยเพียร้อยอยู่ทุ่มอ่ะยังตะบะทอยเพียร้อยวีอ่ะยังทำแต่ห้าซับไม่จังทุ่มไปนั่นโอเคมาเทียบนี่คือห้าซับทุ่มไปบัดหายยังเถิดการประรวมเมียเตี้ยช่างเบลฮอตนั่งอ่ะประรวมนั่งไปประรวมนั่งนั่งแล้วย่อมาไพ่แปรมไปมาดองมาไปปนมันตาทับหูตาทับมองนี่มาไพ่แปรมยืนกลายสมองที่หล่อเวียงดัดแต่สร้างแต่ยืนให้จริงโอเคเมียนสนุไอเตี้ยกลายปีนังจางยี่ตีมวยนั้นสมสู้ที่จะครูเพื่อไม่บันดาลล้อมเลยครูจำปราบไปยังท้าไอ้เก๋ทีเก๋แต่เราเนี่ยมีกล้ามยองอ่อนดอทเทคบ้าดอทเทคจริงใต้คือดัดได้ดัดเทคคือเปลี่ยนอ๋อต่อมีนสนุกไว้ที่เด้อไว้ยยาแต่ดอกดองโอเคบ่อดเทคโจดกันกลางเงี้ยปีการงานที่ปีเยอะคือนั่งทัวร์องปีกระดาษบัญชอมวยนัดออกในทัวร์การงานนี้มวยจังยำคอนโทรลอันทำไมบาการงานทำไมยำเรือกระดาษ A4 ยกกระดาษบัญชอยำยำมาจิ้นประเภท moderate ทัวร์ดามยำมานะยำคอนโทรล V โจมาในการงานอาคารเรือคือตามันธรรมดาอันเป็นปัญหาไอเทแค่บอลก็ยังเรียนหาได้นะอดเมนถ่ายการรุมเล็กเองนะพอกับฮอนนี่ใจใจพอกับฮอนนี่ใจใจดิฮอตอินเสิร์ตอะไรนี่ยังใบยี่ตัวจีใบใบสามยี่ปีไอสปริตเซลชูโก้จำนวนใบได้จำนวนมวยหายจูนี่ยำจางไอเวียกับหอมยำสไลด์เวียมาดามโยไอเคเทปบอลพรอพเพอร์ตี้
border shading rê pô á rê tùm hôm ai đặt bằng tích ai mời gương phai chừng thế ok ok à pô kem chung vinh thêm cho ai đặt đá nhằm select chẳng á mouse đam table property border shading khi nhằm cron tại do pô đặt chừng kê bằng tích hai rê pô đã khi nhằm cho ai hai khi nhằm chạm pô chung vinh à vay đã khi nhằm chạm bạn đi anh em ok nhé rồi đấy à bắt mà tiệt đi dừng thay dừng phang ngồi anh thấy thay ngồi tiệt anh dừng chơi làm bài nâng ở đây à tp đó là việc spa cùng đi lại spa cùng nó cứ ca pra shape cho shape nó máu hai dọc à một โอ้ปลีกันหน่อยนั่งเต้ยนี่โอเคให้เธอโดยจากนี้เถอะมาสนามยกเปียท้าแอดทักสเซียซอมา well well เลย welcome to Cambodia online class ที่ฮอนจังยำสลัดเบียร์ลูกาโดฟอนធ្វើការប្រតិកម្មធ្វើការអូពណ៌បន្ទាប់មកទៀតខ្ញុំចង់បានម៉ូតវាខ្ញុំអាចរើសម៉ូតផ្សេងផ្សេងនេះអូខេយើងរើសម៉ូតណាក៏បានដែរសេចក្ដីយើងហ៎ហើយខ្ញុំចង់បានម៉ូតអាគេមក្រោយនេះជាម៉ូត editor វិញគឺយើងចូល format នេះម៉ូត shape នេះម៉ូតអក្សរអញ្ចឹងម៉ូតអក្សរយើងអាចរើសម៉ូតអក្សរបានម៉ូត shape យើងអាចរើសបានដែរនេះបំពេញខាងក្នុងយើងយកជា texture ឃើញហ្នឹងចានេះ mode នេះហ្នឹង mode ដែលប្រើនេះហើយបន្ទាប់នេះអុចអុចទៀតបន្ទាប់អុចអុចនៅក្នុង shape ហ្នឹងហើយយកជាប្រភេទ no sorry outline ឯង outline យកជាប្រភេទអុចអុចនេះអុចអុចមួយណាតែទៅយើងអូខេហើយរើសពណ៌ក្រហមទៀតហើយរៀបដិតបន្តិចទៀតពណ៌ក្រហមដាត់បន្តិចយកវិកហើយធំបន្តិចមកហ្នឹងហើយបែបហ្នឹងរួចទី2នេះហើយអាជួបស្ដីនេះគឺអត់ខុសគ្នាអីទេគ្រាន់តែយក shape ហើយយកអា mode នេះទូមកហើយធ្វើការទាញអាពណ៌ធៀវនេះបានឲ្យឡើងលឿនលឿននេះទាញតែជ្រុងណាក៏បានដែរវល់ស្មូតខាងណាហើយអេតអសសរសេរអសបានក្នុងនោះដូចគ្នាទេរួចហើយចុះអារូបនេះមកពីណាស្រីប្រុសអីនេះហ្នឹងខ្ញុំបរៀនអំពីការយកមនុស្សពីខាងក្រៅមកយើងគ្រាន់តែចូលមកកាន់ពាក្យថា WC clip art male female មានន័យថាអារូប clip art បន្ទប់ទឹកស្រីហើយនឹងប្រុសហ្នឹងអូខេយើងយកស្រីហើយប្រុសហ្នឹងចូលមកឥឡូវខ្ញុំយករូបនេះចុះមួយណាក៏បានដែរយកនេះចុះម៉ៅស្ដាំយក copy ខ្ញុំចូលមកកាន់ទីនេះខ្ញុំគ្រាន់តែ control v មកវាចូលហើយវាទូទៅហើយយើងធ្វើការ scroll ធ្វើការអីវាអាហ្នឹងតដែលខ្ញុំអត់មានត្រូវទុកអីឲ្យនេះទៀតទេរួមវាខ្ញុំ copy វាជា2 control c control v ហើយដល់ខ្ញុំ copy ជា2ខ្ញុំត្រូវការផ្ដាច់វាអាខាងនេះខ្ញុំផ្ដាច់យក format ខ្ញុំផ្ដាច់ទុកតែស្រីនេះ background វារៀង flake មិនតិចហើយអត់ត្រូវពណ៌អត់មែនពណ៌សដល់ពេលអញ្ចឹងមើលឃើញ flake ដល់ពេលអាមួយនេះខ្ញុំក្របវាទុកតែប្រុសវិញដើម្បីឲ្យស្រីប្រុសហ្នឹងញ៉ាយជិះពីគ្នាអាចទាញបានឃើញទាញប្រុសទៅវាយបានបានយើងអាចចូលមកកាន់ format យកពាក្យremove background color អូយ remove background color ទៅបែកពណ៌អស់ correction វិញម្ដងនេះយកកែយ៉ាងនេះចេញមកទេយក color correction អ្នកដល់នេះឃើញយើងភាពស្មោលទេយើងយកនេះវិញមកបាត់ស្មោលហើយឃើញបាត់អាភាពវិញហ្នឹងមើលទៅស្អាតពេញបើជួបកាត់ឲ្យបែបហ្នឹងគឺចូលអញ្ចឹងហើយសរសេរអក្សរពីក្នុងហ្នឹងបានទេ
บ้านสะใส่ไหมสะใส่ไหมหมายสดามอันเมียนหมายสดามมาเนี่ยอันนี้แม่รู้กูจริงปีเซฟรู้ได้กูจริงปีเซฟตัวหมายสดามจริงอันนี้รู้เพียบนั่งหมายสดามอันเมียนแอดเท่นะก็เท่าไหร่กูเซฟมวยเจ้าเซฟจังบ้านกูเซฟเจ้าหายมาสดามแอดเท็กมาดาท้าเมลฟีเมลจังได้หายโดปอซอนังเอาไอ้มาปอไอ้มวยสันเนาะโดปอในขนมนี้กับบ้านเนี่ยมันจะมาโจมกับขนมโฮมให้โยโดปออะไรนี่ในขนมฟอร์มาร์ตในกับเมียนเนี่ยยังชอบเป็นเยอะปราบหายยัยในขนมฟอร์มาร์ตอาคารนี้คือปอระบาดเชฟอาคารนี้คือปอระบาดซอเนี่ยจะมาซอกับฮอมกับฮอมเมียนเอาไลน์จอมันส่งทางไกลเรือไอเทียบปีปออันนี้คือปอเชฟจอมันซอขมายอยู่ไม่เอาเมียนจะโน่เอาทางไกลกับจอมันเยอะโน่เอาไลน์เทียบจังเมียนซอแต่แมลหรือเตมวยเนี่ยย่อแมลแล้วมาด่าในปีเหลือแมลนี่มั้งเอายิงจอมันซอทางปอซอไว้ย่อเชฟนางม้าย่อปอปอซอในกายเวียดัดบันทึกมันดัดบันทึกยังไงนะ control C control V ย่อมาด่าในหลายสไลด์มือเทียบได้บ้านเลยรวยรวยดาวกราวมีหายไอเทมบอร์ดยังเยอะอีกไม่นั่งเต็มรวยหายยังอัพเมนไอพายยังนั่งยังเต็มเยอะรวยไม่นั่งเทอะไรยังเมียนมวยจังกราวคือเมียนตีมวยเมียนตีปีเนาะหลายนั่งสำคัญเลยเนี่ยนะจากหลายนั่งคือทัวร์การเนาะอยากมองคืออัพสมาร์ที่ยิ่งแซ่บไปแต่เธอแทบบอคอนเทนต์ไปแต่เราในเธอแทบบอคอนเทนต์ที่อัพสมาร์หล่อเต้นั้นดังยังเปลี่ยนอะไรหน่อยเต้ยังเรฟอนบัตบองดอกมวยกับบ้านดอกยี่กับบ้านนะยังดาบท้าเมเรียนตีมวยที่ยังเชิดชดนะยังเชิดชดชดเจ๊ยังเชิดชดแอลให้ชดชดเชิดชดยังไงยูจังจัดมาโป๊กอ่ะจริงน่ะมาดองจังยิงจอมไม้ยิงมาดันได้จังเล่นได้ยิงจังอ่ะจริงจังกราวไอ้ฮอยส่งเรือตีตังมวยนี้ใบมาขังช่วยอย่างนี้ใบจะขังสตางค์นะส่งใบมาขังช่วยโอเคใบมาช่วยไงฮอยย้อมไม้มาจัดในจังจงนี่ฮอยจัดปีเรือเบียมาดองเตรียมดำไม้กับจังเบียนั่นไงจังกับจังเบียจังมาช่วยปีเรือเบียปีดองโป๊กโป๊กเมื่อยตอนนี้ตีมวยเรื่องอันนี้สั้นหายย่อมาจดจำตีจ้างแต่ยังจังจดจำแต่มาดองมาไหนประตูเนาะจดปีดองไปเลยไปเตียดโป๊กโป๊กใจมาหายย่อมย่อแบบเพียบอดนี่โอเคย่อมจดแทบมวยโป๊กวิจัยอดนึงมาแต่งอ๋อแต่มาดองหายยังหนาเมาตุ่มปัวปีมาไพ่ใบปีหอนจังนะไม่เรียนตีปีจดแทบมวยโป๊กตุ่มปัวปีสามบุญเตี้ยเมรียนตีบ่อยจะแทบมวยปุ๊กยังหนักแต่ไหนนะตุ่มปอตีตุ่มปอตีประมาณจังเตยโอเคนี่คือโมแต่ไหนบางยังจะมาโมเซ็งดอหันไปกินมาดองเตี้ยหรือโมกับจะปีเลือดวิ่งปีดองให้เรื่อยยังมาโยโมนั่งยังโยโมเหียงแบนเจ็บเองยังใส่หมาเมรียนตีบุญจะแทบมวยปุ๊กโดโมได้แค่นี้ตุ่มปอจะง่ายยังเจอเสอันนี้จริงจะมันหมดเซนเจียจะปีดองปุ๊กยังยอมหมดอดถวงจะเป็นเหมือนดองโอเคบอมปิงจันล้อแทงคราวยังจะแทบมวยปุ๊กยังหน้าท้าไอ้กีแซบจึงอธิฮอจังไงจึงบุญพี่ฮอนจังจังไรนั่งไรเป็นอย่างไรจีแบบนี้หรือมัวกับยังจีบตัวกับบ้านในไปยังอินเทอร์เทียบกันจังไหนยังแนวท้าโอเค what is your name ไอ้จังไต้ไอยังชลาอีม้าใหม่ในหรือมัวกับยังบัดด้านนี้กับบ้านในสเซจีไอ้กับบ้านในก่อนจะจังเพียบท้าก่อนจะจังเพียบท้ากับไรนั่งไปจดแทบเต้เวียจังแทบเต้คือเวียจริงแบบนั้นทิ้งสัญญาเนี่ยจะหยัดสัญญาหลังเพื่อหาผลมาอีกนะที่ดังที่ดังจังโอเครัวใหญ่ให้ไปยังจังดาวไปยังจอยแท็กยังทางโอ้ยยังแรงใจกันยังไงเตียงยาเนี่ยเทปเนี่ยจอมากราวจดหมายช่วยจอบที่นี่แต่ละมาดากราวมาบาดเลยจังสากราวเสียเสียจอยแท็กตอนมันจริงไอ้ได้แต่บอกมันติงนั่งเนี่ยจับเนี่ยเรียนไงนะเรียนสมโนนักเรียนนะ
สมส่วนมั้งสัญญาไกลหมายดูอะไรด้วยกูให้แต่ดูอดดูอะไรไหมบอดดูจะมืออดดูอ่ะไม่นั่งเรียนใบมุกตัวไหนจะตู้เต้ใบมุกมาขังสนามนั่นนะจะมือใบมุกมาขังสนามใส่ยังไงยำด่าช้าเมรียนตีตรัมเปิลยำชดแคปโป้อตอนเต้ยำมาตอนนั้นยำด่าในทีมิสันไอ้ยำชดบีเหลือไปปีดองมาช่วยโป๊กโป๊กอาจารย์เมย์จะพอจะจำมาเนี้ยโป๊กโป๊กให้ยำยอนี่ให้ยำจะโอเคยำจะแทบมวยโป๊กยำสะเสียสอดาบแท้ตุ้มเคยแทะไม่อ่อยว้าตุ้มปอตีผู้ไปร่นเต็มมุกอาสัญญาเนี่ยมีในท่าร่นมาขังสนามเราไปร่นมาขังสนามเรียนเหมือนแทะเนี่ยร่นมาสนามเนี่ยให้เราไปยังเอาดาบร่นมาสนามเนี่ยนี่ยังดาบท่าร่นมาช่วยยังเปลี่ยนเสียสอถึงมีร่นมาขับมาช่วยเนี่ยเรียกมาหมดเรียกมาช่วยเองบอลเนี่ยเซนเทียนมีสโนเอตัวมั้งลูกบ้านเนี่ยมันมีน่ะดิสติ้งมาเจนี่เนาะอาตุ้มอาลูกคุยเปลี่ยนเลยมนเวียมนเนาะดิสติ้งเจ็ดเจ็ดอินเซอร์ตจ้าดีไซน์นั่นไงจ้าดีไซน์เบียนนะบ้างเออบอบอเพิ่นดีไซน์นี่บอบอแบบแพ็คเลย์เอาท์นี่ไงค่ะยังจะแพ็คเลย์เอาท์เองค่ะจะแพ็คเลย์เอาท์นะดีไซน์นี่มีแต่จับอีพีก่อนดับใบลายมาบันเบียนจ้าค่ะอีพีบนในกรองสมใบใจนี่ทั้งในบทธรรมนี่ก็อัดเบียนได้ในกรองนั่งอ่ะในกรองปีปอนดับจอกร้ามคือในกรองแพ็คเลย์เอาท์ต่างทั้งมือเวทีให้หูเหียงไว้โดยเคลียร์ที่มองมือเธออันนี้ดีไซน์เอาแบบมือได้หูเหียงแต่มวยอย่างนั้นนะโมแต่มวยแต่มวยบรรทัดกรองได้ดีแตงเป็นพวกเมียมีบทแท้ดีไซน์มวยเจ๋งเลยหูยังส้มโซนที่มาในอุตหะด้วยเจริญนะประตอดให้เมียนะเซ่ซ้อนเรือประตอดนั่งพี่เอ๋ด้วยจีบพี่ไอ้จังนะเซ่ตัวหมายที่ลูกผมอันนั้นในขนมอินซอนตอนมันเดียนเนี่ยในขนมโป้เนี่ยเนี่ยใช่ไหมจ้าอันนั้นในเรียนคณะวิทยาตอนเรียนอะไรครับโอ้จ้าจ้าบ้านยังมาแต่ในขนมลูกผมเรียนบ้านในขนมอินสตาร์นั่งให้ประธานจอนดาวยืนตรงดาวเซฟในในดาวอีควอลชันนี่ของช่างเป็นนายชนะนะคุณยังโตตัวอ่ะเป็นยังจับน้ำมือเหมือนเยอะเลยค่ะแต่ยังอินเทอร์เน็ตอัดน้ำวิลูดลดบักดักลูกผมวัดบ้านอ่ะเป็นเจ้าลูกผมไปขอเปียฟอนเนาะฟอนตะแตงจ้าไม่ต้องหลายนางมาดักท้าตักแต่ปัญหาของบ้านไอ้ไฮเดอร์ฟอนต์ผมไอ้ทอมไฮเดอร์ปอไฮสับเซย์มาช่วยเล็กมวยจะยังดูเรียงใช่แต่ซาวิโต้เป๊ะบังเบรย์ทอมส่วนมือช่วยเล็กปีจะยังเรียงใช่เล็กไม่เรียงใช่เล็กบูนเรียงใช่เล็กปรางเรียงใช่เล็กมวยเรียงใช่เล็กปอเรียงจังอาซอมนักบ้านได้เล็กที่มือของบ้านมาเจอเล็กบอยยอมอดจันผองอดจริงแต่ซาบินฟอนอัพเดทฟอนต์สมโจ้กับการอินเทอร์เน็ตโจ้มาการ Telegram โจ้มาการ Telegram โจ้มาการฟอนต์ตะไทง1ให้บัตรท้ายกับบ้านนี่อันนั้นซอฟต์แวร์ซอฟต์แวร์ខ្ញុំបានដាក់ឈ្មោះฟอนต์1ដាក់ឈ្មោះថាฟอนต์ตะไทអ្នកនរគ្នាដើរមើលฟอนต์ตะไทអូចុះក្រោមបន្តិចนั่นอ๋อเนี่ยหนึ่งเคยฟอนมวยดักยังดักทัดตะตายฟอนฟอนตะตายหนึ่งอะไรอ๋อเลยเนี่ยเคยฟอนดักอย่างเงี้ยบัดปลากับบ้านเนี่ยปลาแต่ใบนั่งใต้คือโอเคไอ้ปุ๋ยจิตูใต้ก็ยังกอดปลาเลยปีใบนั่นเองยังจับดักจับดักได้แจ่มมวยแต่มาสไตล์นั่นเองบอกออดเมียนฟอนต์ตะไทยเนี่ยออดเมียนโยกออลขมายฟอนต์นะออดยุนโกดขมายฟอนต์หลังจากออดเทอร์เมียนในนักร้องนั่งเนี่ยในขนมเนี่ยขมายออลยุนโกดขมายฟอนต์ในที่ห้ารอดเคยมือจังรอดเคยมือใจไปครับไอเดียมรอฟอร์คือนาเต้รอดเคยฟอนตะตายยังไงเนี่ย
นี่นี่นี่ all ทำไม all unicode แอลลีบูนฟอนต์นี่เนี่ยมาพยุงมวยมีนักดาวน์นั่งเต้เมียนฟอนต์ตะแตงสองนั่นไงไอ้บัตรปลากระบังไอ้ปลาตาใบใหญ่ยังบางอ้อยนั่นเต้ก็โอเคกำไรนอนจัดสมบัติปลาทั้งอ้อยเจ๊เต้บ้านไหนโอเคจังเมียนสุนุไอเจ็ดคอมซูมะตอนชลายบ้านจะเจงบิดนักนั่งเต้ประมาณนี้เจริญเมียนสุนุไอเนี่ยน้องเมียนนี่ลมหักจำนวนปีเรายังใจอันดับวัดทีมวยคือลมหักบนตารางนี้ไอทีปีคือลมหักเชฟนี่โอเคยังจงบอกโลโก้นี่มันจำบัดยอดโลโก้ขยมเทดโลโก้ไอกับบ้านได้นะไอโลโก้ขังกลางนี้ก็มันจำบัดโลโก้นั่งได้ยอดโลโก้ไอมักเซมันดักกับบ้านได้ไอบาตรานี่กันจังไงดักตรานะดักไตไอที่หมายประกันไอเยอะเรียนเยอะมาเพื่ออันดับวัดเต็มแรงยอมาไอโดยที่โอเคจังว่ามีไอซัวเต้ยอมส่งปะปนนั่งจ้ะยอมมีการอีกทีในขังกรามนะตามคนใต้เฉลี่ยประเด็นเราเนี่ยใต้ก็มาไอทางยิงชุบจังไงโอเคยังบัตรวิดีโอรีคอร์ดมาไป